ఓం శ్రీ పరమాత్మనే నమః. భగవద్బంధువులందరికీ ఈ పాండురంగదాసుని హృదయపూర్వక నమస్కారాలు. శ్రీ నృసింహ శతకంలో 8వ దశకానికి తామందరకు పునఃస్వాగతం. ప్రహ్లాదుడే పాటి పైడికాను కలిచ్చే మదగజం వెన్నిచ్చే మౌక్తికములు, నారదుండెన్నిచ్చే నగలు రత్నంబులు, అహల్య నీకేయగ్రహారమిచ్చే ఉడుత నీకే పాటి ఊడిగంబులు చేసే ఘన విభీషణుడేమి కట్నమిచ్చే. పంచపాండవులేమి లంచమిచ్చిరి నీకు, ద్రౌపది నీకెంత ద్రవ్యమిచ్చే. నీకు వీరందరైనట్లు నేనుగానా, ఎందుకని నన్ను రక్షింపవు ఇందువదనా. భూషణ వికాస శ్రీధర్మపురి నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. వాంఛతో బలిచక్రవర్తి దగ్గర చేరి భిక్షమెత్తితి వేల బిడియపడక, అడవిలో శబరి తీయని ఫలాలందియ్య చేతులొగ్గితి వేల సిగ్గుపడక. వేట్కతో వేవేగ విదురునింటికి నేగి విందుగొంటివదేమి వెలితిపడక. అటుకులల్పముకు చేలుడు గడించుక చేర, బొక్కసాగితి వేల లెక్కగొనక. భక్తులకు నీవు పెట్టుట భాగ్యమును, వారి కాసించితివి తిండి వాడవగుచు. భూషణ వికాస శ్రీ ధర్మపురి నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. స్తంభమందుదయించి దానవేంద్రుని దృంచి, కరుణతో ప్రహ్లాదుగాచినావు. మకర చేజిక్కి సామజము దుఃఖింపంగా, కృపయించి వేగ రక్షించినావు. శరణంచున విభీషణుడు నీ చాటున వచ్చినప్పుడెలంకనిచ్చినావు. ఆకుచేలుడు చేరడటుకులర్పించిన, బహు సంపదనిచ్చి పంపినావు. వారివలే నన్ను పోషింపవశముగాదే, ఇంత వలపక్షమేల శ్రీకాంత నీకు. భూషణ వికాస శ్రీధర్మపురి నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. వ్యాసుడే కులమందు వాసిగా జన్మించే, విదురుడే కులమందు వృద్ధి పొందే. కర్ణుడే కులమందు ఘనముగా వర్ధిల్లే, ఆ వశిష్ఠుండు ఎందు అవతరించే. ఇంపుగా వాల్మీకి ఏ కులంబున పుట్టే, గుహుడును పుణ్యుడే కులమువాడు. శ్రీశుకుండెచ్చట జలగి జన్మించెను, శబరి ఏ కులమందు జన్మముందే. ఏ కులంబున వీరందరొచ్చినారు, నీ కృపాపాత్రులకు జాతి నీతులేలా. భూషణ వికాస శ్రీధర్మపురి నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. వసుధాస్థలంబున వర్ణహీనుడుగాని, బహుళ దురాచార పరుడుగాని. తడసి కాశీయని ధర్మశూన్యుడుగాని, చదువనేరని మూఢ జనుడుగాని. సకల మానవులు మెచ్చని కృతజ్ఞుడుగాని, చూడసొంపును లేని శుంఠగాని. అప్రతిష్టలకు లోనైన దీనుడుగాని, మొదటికే మెరుగని బోటుగాని. ప్రతిదినము నీదు భజనచే బరగునట్టి, వానికే వంకలేదయ్యా వచ్చుముక్తి. భూషణ వికాస శ్రీధర్మపురి నివాస, దుష్ట సంహార నరసింహ
దురిత దూరా ఇభకుంబలములేద ఇభకుంభముల మీదకి గిరిడి సింగంబు ముట్టునే కురుచైన మూషికమును నవచూత పత్రముల్ నమలెడి కోయిలా కొరకునే జిల్లేడు కొనల నోట అరవింద మకరందమనుభవించెడితేటి పోగునే పల్లేరు పూల కడకు లలితమైన రసాల ఫలము కోరెడి చిల్క మొసగునే భ్రమను ఉమ్మెత్తకాయ ఇలను నీ కీర్తనలు పాడ నేర్చినతడు పరుల కీర్తన పాడునే అరసి చూడా భూషణ వికాస శ్రీధర్మపురి నివాస దుష్ట సంహార నరసింహ దురిత దూరా సర్వేశ నీపాద సరసిజద్వయమందు చిత్తముంచగలేను చెదరకుండా నీవైన దయయుంచి నిలచయుండెడునట్లు చేసినన్నిపుడేలు సేవకుడను వనజలోచన నేను వట్టి మూర్ఖుడ జుమ్మి నీ స్వరూపము చూడ నేర్పువేగ తన కుమారులకు ఉగ్గు తల్లి పోసిన ఎట్లు భక్తి మార్గంబను పాలుపోసి ప్రేమతో నన్ను పోషించి పెంచుకొనుము ఘనతకెక్కించు నీ దాస గణములోన భూషణ వికాస శ్రీధర్మపురి నివాస దుష్ట సంహార నరసింహ దురిత దూరా జీమూతవర్ణ నీ మోముతో సరిరాక కమలారి అతి కళంకమును బడసే స్వగసైన నీ నేత్రయుగముతో సరిరాక నడిన బృందము నీళ్ళ నడుమ చేరే కరిరాజవరద నీ గళముతో సరిరాక పెద్ద శంఖము బొబ్బ పెట్టదొడగే శ్రీపతి నీ దివ్య రూపుతో సరిరాక పుష్పబాణుడు నీకు పుత్రుడయ్యే ఇందిరాదేవి నిన్ను మోహించి విడక నీకు పట్టం పుసతి అయ్యే నిశ్చయముగను భూషణ వికాస శ్రీధర్మపురి నివాస దుష్ట సంహార నరసింహ దురిత దూరా హరిదాసులను నిందలాడకుండిన జాలు సకల గ్రంథముల్ చదివినట్లు భిక్షమీయంగ దప్పింపకుండిన చాలు చేముట్టి దానంబు చేసినట్లు మించి సజ్జనుల వంచకుండిన జాలు ఇంపుగా బహుమానమిచ్చినట్లు దేవాగ్రహారముల్ తీయకుండిన జాలు కనక కంబళగుళ్ళు కట్టినట్లు ఒకరి వర్షాసనము ముంచకున్నను జాలు పేరు కీర్తిగా సత్రముల్ పెంటినట్లు భూషణ వికాస శ్రీధర్మపురి నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఇహలోక సౌఖ్యములిచ్చగించదమన్నా దేహమెప్పటికిదా స్థిరతనుందు ఆయుష్యమున్న పర్యంతంబు పటుతయు ఒక్క తీరుననుండ దుర్విలోన బాల్య యౌవన సుదుర్బల వార్ధకములను ముటిలో మునిగెడు మురికి కుంప భ్రాంతితో దీనిగా పాడుదమనుకొన్న కాలమృత్యువు చేత కోలుపోవు నమ్మరాదయ్య ఇది మాయ నాటకము జన్మమిక నొల్ల నన్నేలు జలజనాభా భూషణ వికాస శ్రీధర్మపురి నివాస దుష్ట సంహార నరసింహ దురిత దూరా హరి ఓం తత్సత్